హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు ప్రిన్సెస్ కిచెన్. ఈరోజు మన స్పెషల్ వీడియో క్రిస్పీ అండ్ టేస్టీ చికెన్ పకోడా రెసిపీ. ఫస్ట్ ఆఫ్ ఆల్ మనం ఒక బౌల్లో క్లీన్ చేసేసుకున్న 300 గ్రామ్స్ చికెన్ పీసెస్ని వేసేసుకొని 1 టీ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్, పావు టీ స్పూన్ పసుపు, 1 టీ స్పూన్ ఫ్రెష్ ధనియా పౌడర్, 1 టీ స్పూన్ ఫ్రెష్ హోమ్మేడ్ గరం మసాలా, 1 టీ స్పూన్ నల్ల మిరియాల పొడి, రుచికి సరిపడా ఉప్పు, 2 టీ స్పూన్స్ కార్న్ఫ్లవర్, ఒక రెమ్మ కరివేపాకు, సన్నగా తరుక్కున్న కొత్తిమీర కొంచెం, 2 టీ స్పూన్స్ కారం, హాఫ్ లెమన్ జ్యూస్, పించ్ ఆఫ్ కలర్ అనేది మీరు స్కిప్ కూడా చేయొచ్చండి. వేసి మిక్స్ చేసేసుకున్న తర్వాత 1 ఎగ్ వైట్ వేసి మంచిగా మిక్స్ చేసేసుకొని 20 మినిట్స్ వరకు మనం పక్కన పెట్టేసుకోవాలండి. నెక్స్ట్ స్టవ్ ఆన్ చేసేసుకొని కడాయి పెట్టి డీప్ ఫ్రైకి సరిపడా ఆయిల్ వేసేసుకొని చికెన్ పీసెస్ని వేసేసుకొని క్రిస్పీగా గోల్డెన్ కలర్ వచ్చేంత వరకు మనం ఫ్రై చేసేసుకోవాలి. అలాగే మిర్చీస్ కూడా వేసేసుకొని ఫ్రై చేసేసుకోవాలండి. అంతే, టేస్టీ క్రిస్పీ అండ్ టేస్టీ చికెన్ పకోడా రెసిపీ రెడీ.